মাল দিব কি না ক। এ লাইজি, আমার ললিপপটা দিয়ে যা। মা, মা, এ রাজিয়া কাকুটা না আমার ললিপপটা খাওয়া নিছে। এই রাজিয়া, তুই মনে খাওয়ার ললিপপটা কেন খাচ্ছিস? হে বৌদি, হে বৌদি, তুই হামকে ভালোবাসা দিবি কি না বল? এই সুখধন, এ কি খাসিস রে? এ বিড়ি খাসা রে। এ মোকে একটা বিড়ি দে না রে। এ তো করে দে গাছ রে। একটা বিড়ি আছে। এ তো এটা তো যা। একটাই বিড়ি আছে রে, মুই যা। এই সুখধন, এই সুখধন, তুই হামকে বিড়ি দিবি কি না বল? তুই হামকে বিড়ি দিবি কি না বল? তুই যদি মোক বিড়ি না দিস, তে মুই মরি যাম। এ নেক, নেক, কেন মরিব রে, নেক। এ, এটাও নেক, এটাও নেক। কেন মরিব রে, নেক। এই সুখধন, thank you, thank you, thank you, হ্যাঁ। কি করে? Thank you. কি রে, বিড়ি প্যাকেটটা মোক দিয়া যা রে। মোর সকালে হাগা ক্লিয়ার হবে না রে, বিড়ি প্যাকেটটা দিয়া যা, দিয়া যা। এ মংলু, এ কি করছিস রে? খৈনি বানাইছিস নাকি রে? এ মোকে কনে দে না রে খৈনি রে। আরে মুই মদত্রা খৈনি বানাইছু রে। এ তুই কিনি খাওয়া না পারিস, তুই যা তো, যা তো, এটা থেকে যা তো, এমনি ভালা নাই আছে, যা। হে মঙ্গলু, হে মঙ্গলু, তুই খৈনি দিবি কি না বল? তুই খৈনি দিবি কি না বল? তুই খৈনি না দিলে মুই মারা যাম রে। আরে তুই কেনা মরিব রে? এ নিগা, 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 তুই বাড়ি যা, খায়া মরিস, যা। নিগা, নিগা। মঙ্গলু, thank you রে, হ্যাঁ, হ্যাঁ, তুই যা। Thank you, হ্যাঁ। এদিকে নিগা, হ্যাঁ, thank you. আরে কি রে? ওরা খৈনি প্যাকেট ধরি গেল কেন রে? শালা নালসিয়া, কিনি খাওয়া না পারিস? হাই, কেমন আছো? এ ভাই, তুই কি খাচ্ছিস রে? আমি ললিপপ খাচ্ছি। ও ভাই, মোকে ললিপপ দিব রে। ও, দিব রে। আমি ললিপপ খাবো, তোকে দিব না, যা ভাগ। এ ভাই, এ ভাই, তুই মোক ললিপপ দিব না নাই রে? তুই মোক ললিপপ দিব না নাই রে? তুই মোক ললিপপ না দিলে আমি মরি যাম রে। নে, ওই যে, মরে যাইস না, এটা খা। ঠিক আছে ভাই, thank you, thank you ভাই, হ্যাঁ, thank you. আমি লাইজি, আমার ললিপপটা দিয়ে যা। এই, চল, বাড়ি চল। ও মা, মা, এই রাজিয়া কাকুটা না আমার ললিপপটা খাওয়া নিছে। বাবা, তুই ললিপপটা খাই নিছে? উয়ার গো দেখা পাও এই নালচিরার, উয়ার মুই বারোটা বাজে দিম। মোর ছাওয়ানা ললিপপ খাওয়ানো ও দেখাই দিম। চল বেলা বাড়ি চল। এনে, নে, নে, প্যাক মার, মার, মার। এমনি দিনে দুপুরে মাল খাচ্ছি, কায় কত না আসবে তার ঠিক নেই, মার, তাড়াতাড়ি মার। আরে কি কুড়া হয়ে গেছে রে। কি করে? এ পল্টু, এ তোমার মদ খাচ্ছেন হারে? এ দাও না, মোক এক প্যাক মাল দাও না রে, মুই খাবো রে। আমার আনিছি কে হাম মাল তোক করে থাকে, আমার দুইটা লোক, আমারে না হয়, তুই ওর মধ্যে আসিল, আমাক পোষায় নাকি তোর মাল খানা খায়া, তোকে যদি দিই, আমার পারি না, তুই যা। হেই পল্টু, হেই পল্টু, তুই মোক এক প্যাক মাল দিব কি না ক? তুই মোক এক প্যাক মাল দিব কি না ক? তুই মোক এক প্যাক মাল না দিলে আমি মরি যাম রে। এ নে, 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 খা রে, খা রে। তুই তো করে থেকে আসিল, জঞ্জাল করি না, ধর। তাও মরিন না, খা। কেমন চেহারি? গোটা মালটা খাই পালাল রে। নালচিয়া চোদা চেহারা রে এটা। A few moments later. ওই বাউঘর, ওই নালচিয়াটা দেখিস নাকি রে? কেন বৌদি, কি হয়েছে তে? ওই নালচিয়াটা মনে হয় ছাওয়াটান ললিপপটা খায়া আনিছে, এই জন্য তোমাক পুছিনু ওই যে নালচিয়াটা দেখা পাইছে না নাই। ও বৌদি, তুই এই নালচিয়াটা কথা কছিস? ওই নালচিয়াটা আসার সময় হয়ে গেছে, তুই কোনেক খালি ওয়েট কর, ও এলাই আসবি। আজি ও আসলে না, সবাই মিলে আজি কেলানি দিমু আজি এটা। বৌদি, বৌদি, হট্টা নালচি, হট্টা। এই নালচিয়া, তুই মনে হয় ছাওয়াটান ললিপপটা কেন খাচ্ছিস রে? হে বৌদি, হে বৌদি, তুই হামকে ভালোবাসা দিবি কি না বল? তুই মোক ভালোবাসা দিব কি না বল? তুই মোক ভালোবাসা না দিলে মুই মরি যাম রে। হেই সুখধন, শিখরটা একটু দে না রে। মুই শিখর দিবার পারি নহম রে। শালা নালচিয়া, তুই আর শিখর খাবো। এ মারা, খাওয়া করে দিবো, মারা, মারা। হেই public, like comment করবি কিনা বল? হেই public, like comment করবি কিনা? বৌদি, হ্যাঁ বৌদি। হে মঙ্গলু, হে মঙ্গলু, কইলি দিবি।